สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะ กราบขอบพระคุณหลายๆ ค่ะ เห็นอยู่นี่ประวัติเลขล็อกกิ๊กค่ะพี่น้อง ล็อกกิ๊กพารวยเนาะ ทางช่องเพิ่น นี่เลขล็อกกิ๊กค่ะ แนวทางของเพิ่น 946-39 วันที่ 8 ที่ผ่านมา ล็อกกิ๊กก็หลุดไปเนาะค่ะ หลุดไปก็บ่เป็นหยังค่ะ เจ๊ตาให้กำลังแรงใจ วันที่ 6 เพิ่นก็ยังบ่ทันหลุด หลุดไป งวดวันที่ 8 มาใหม่ไปต่อค่ะ มื้อนี้เป็นมื้อใหม่ ไปต่อกับเลขล็อกกิ๊กคือเก่าเนาะ กราบขอบบุญขอบคุณเลขล็อกกิ๊กค่ะ ที่ให้แนวทางมาวางทางช่อง เลขเพิ่นหลุดไปกะกราบขอโทษขออภัยแทนเอฟซีเนาะค่ะ กราบขอโทษขออภัย เลขล็อกกิ๊กหลุดไป แทนล็อกกิ๊กเนาะค่ะ เลขล็อกกิ๊กวันที่ 10 เอาให้เบิ่ง เอาเฮียงใส่กันโดนๆ จักหน่อยเนาะพี่น้อง เอฟซีเพิ่นบอกมา เจ๊ตา เอาของใหม่กับของเก่า งวดใหม่กับงวดเก่า เอามาเรียงใส่กันโดนๆ จักหน่อยแน่ ว่าซั่น อ้าว ตามใจเอฟซีเนาะค่ะ ถ้าเฮ็ดบ่ถืกอกถืกใจก็บอกมาเนาะค่ะ แนะนำกันมาได้ บอกมา น้อมรับทุกคำติชม กราบขอบบุญขอบคุณหลายๆ ค่ะ มีหยังก็บอกมาเนาะ เพิ่นบอกดี ดีใจดีต่อเอฟซีเจ๊ตา อันเว้าก็ผิด เขียนก็ผิดไปกะ โอ้ อย่าถืออย่าซาละกะ กราบขอโทษขออภัยหลายๆ บอกมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอฟซีผู้น่าฮักเนาะค่ะ มาต่อเลขล็อกกิ๊กค่ะพี่น้อง มาต่อเนาะ ไปใหม่ไปต่อวันนี้ มื้อนี้วันศุกร์แล้วค่ะ วันศุกร์ที่ 10 มาไปใหม่กับเลขล็อกกิ๊ก ลาวพัฒนาวิ่งรูดบนตัวเดียว วิ่งตัวเดียว 6 สองตัวสี่หางค่ะ 65 68 69 60 สามตัวสองหาง 567 568 น้อยๆ พี่น้อง บ่มีเบิ้ล อ้าว เอฟซี ถูกใจเอฟซี คนก็มักบ่คือกันเนาะค่ะพี่น้องเนาะ เอาสี่หางนี่ก็พอดีพองาม แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกกิ๊กเนาะค่ะ เด่น 6 เน้น 65 68 ค่ะ สามตัว 568 แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกกิ๊ก สาวน้อยหน้ามนคนน่ารัก คนขยันพร้อมเลขล็อกกิ๊กค่ะ สาวน้อยหน้ามนคนขยัน คนน่ารัก ไปต่อค่ะ เซียนซุ่ม เซียนซุ่มก็หลุดไปเนาะค่ะ หลุดไปวันที่ 8 946-39 แนวทางบ่เข้าบ่เดิน บ่เป็นหยังค่ะ มีเข้ามีหลุด วันที่ 6 เพิ่นก็เข้าไปอยู่ค่ะ ให้เบิ่งสองงวด เซียนซุ่มเนาะค่ะ แนวทางใหม่มาแล้วค่ะ เป็นมื้อใหม่แล้ว เป็นวันศุกร์ เฮาก็มาไปใหม่ไปต่อกับเซียนซุ่มเนาะค่ะ ไปต่อไปใหม่กับเพิ่น วันที่ 10 เซียนซุ่มเพิ่นให้มาแล้วค่ะ เอฟซีเตรียมแคปหน้าจอไว้ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปใหม่มื้อนี้ แนวทางของเซียนซุ่มค่ะ วิ่งรูดบนล่าง วิ่งรูดบนล่าง 5 กับ 4 ค่ะ 5 กับ 4 สองตัวสี่หาง 56 57 46 47 46 47 เบิ้ล 55 44 สามตัวสามหางค่ะ 546 545 547 วิ่งบน เด่น 5 ตัวเดียว รอง 4 ค่ะ เด่น 5 รอง 4 สองตัวเน้นสองหาง 56 57 สามตัวเน้นสองหาง 546 545 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่มมื้อแลง 2 ทุ่มครึ่งเนาะค่ะ ลาวพัฒนา เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง มีเข้ามีหลุดเนาะค่ะ เป็นเพียงแนวทาง ชอบก็จัด ขัดก็ผ่านค่ะ เอาไปต่อค่ะ ไปต่อกับเซียนหนุ่ม เซียนหนุ่มสองตัวมาหนึ่งตัวเนาะค่ะ มาอยู่ค่ะ ของเซียนหนุ่มที่ผ่านมา เลขออก 94639 เนาะค่ะ วันที่ 8 ที่ผ่านมา เซียนหนุ่ม เซียนหนุ่มเพิ่นก็เดินอยู่ค่ะ เดินอยู่ ถือว่าเดินอยู่ ให้เบิ่งจักงวดนะพี่น้อง เดินอยู่ค่ะ ยังบ่ทันหลุด สายวิ่งสายรูด เอฟซีของเซียนซุ่ม จับตามอง เอาไว้พิจารณามื้อแลง วันที่ 10 แนวทางใหม่ของเพิ่นเนาะค่ะ มื้อใหม่แล้วไปใหม่เนาะค่ะพี่น้อง ไปต่อกับเซียนหนุ่ม ไปต่อกับเซียนหนุ่มมื้อแลง 2 ทุ่มครึ่ง กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ ลาวพัฒนา วิ่งบนล่างค่ะ วิ่งบนล่าง 5 กับ 7 สองตัวสี่หาง 57 58 78 79 ค่ะ เบิ้ล 55 77 สองตัว เอ้ย สามตัว 575 578 วิ่งรูดเด่นท่อกันค่ะ 5 กับ 7 บนล่าง สองตัวเน้น 57 78 ค่ะ สามตัวหนึ่งหาง 578 แคปหน้าจอค่ะ ใครจะไปต่อกับเซียนหนุ่มเนาะ ใครจะไปต่อ แคปหน้าจอกับเซียนหนุ่ม ครับ ขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามา บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ เข้ามารับชมรับฟังทางช่องน้อยๆ ของเจ๊ตา อันเอฟซีใหม่ผู้เพิ่นติดตามก็กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ที่มากดไลค์กดแชร์ มาเป็นกำลังแรงใจให้ แล้วอย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะพี่น้อง กดกระดิ่งแจ้งเตือนไว้จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวย เวลาลงไปเนาะ ลงปุ๊บเห็นปั๊บเนาะค่ะ จะได้บ่พลาดคลิปใหม่ๆ ไปต่อค่ะ ไปต่อกับเซียนจิระ เซียนจิระวันที่ 8 ที่ผ่านมาเนาะค่ะ 946 บน 3 ตัว 39 ล่าง หลุดไปค่ะ เซียนจิระ เจ๊ตาให้กำลังแรงใจเด้อค่ะ เซียนจิระ หลุดแล้วหลุดเลย บ่เป็นหยังค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ มีเข้ามีหลุด หลุดไปก็กราบขอโทษขออภัยเอฟซีทุกท่าน กราบขอบบุญขอบคุณเซียนจิระค่ะ ที่ให้แนวทางใหม่มาวางทางช่องของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เฮามาไปใหม่ มื้อนี้วันศุกร์ที่ 10 แล้ว ไปใหม่ไปต่อเนาะค่ะ มาลุ้นกันใหม่วันที่ 10 กับเซียนจิระ เตรียมแคปหน้าจอค่ะ แนวทางใหม่เพิ่นมาแล้ว เซียนจิระ วิ่งรูดค่ะ บนล่าง วิ่งบนล่าง 4 ค่ะ 4 ตัวเดียว เซียนจิระให้มาหนึ่งตัวเหมือนเดิม สองตัวสี่หางค่ะ 45 45 43 47 เอ้ย 48 47 นะ ไปก่อนแล้วพี่น้อง 47 อยู่นี่ มาอ่านนั่น สิอ่าน 48 เห็นบ่ เจ๊ตาเอ้ย เจ๊ตาว่าติ อย่าซื่ออย่าซ่าค่ะ กราบขอโทษขออภัยหลายๆ อ่านผิดอ่านถูก สามตัวค่ะ สามตัว 345 648 วิ่งรูดค่ะ สายวิ่งสายรูด เอฟซีเซียนจิระ เน้นสองหาง 45 ค่ะ กับ 48 เพิ่นเน้นให้สองหางเนาะ เน้นสามตัวนี่หนึ่งหาง สามตัวหนึ่งหาง 648 แคปหน้าจอค่ะ ใครจะไปต่อกับเซียนจิระเนาะ กราบขอบคุณขอบคุณทุกท่านที่เข้ามารับชมรับฟัง คลิปนี้ขอให้พี่น้องโชคดีมื้อแลงเด้อค่ะ โชคดีกับลาวพัฒนา 2 ทุ่มครึ่ง มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ สุขภาพย่อมมาก่อนเสมอเด้อค่ะพี่น้อง ดูแลสุขภาพกันเนาะค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ